자, 우리가 지금 이제 도자기를 한번 고보는데, 와, 이 도자기가 오. 엄청 뜨거워져요. 지현아 엄청 뜨거워져 있어. 이거. 저거 어우. 돌려야 되겠다. 아까는 아니, 저거 그게 아니라 까맣게 탔다. 뒤에도 뜨거워져 있어. 오, 점점. 여기라고? 예. 이쪽이 너무 까매져갖고. 야, 이 도자기가 과연 거질까, 이게? 보죠. 어? 야, 근데 이 뒤에도 지금 뜨거워. 안 오, 터지고. 오 마이 갓. 뒤쪽으로 빼는 게 좋을 것 같아요. 금이야, 뒤쪽으로. 황금이 너 왜냐면- 뜨겁다, 금이야, 너 거기. 예. 금이야, 거기 있으면 뜨거워, 너 엄마. 왜냐면 여기가 새카매지니까. 아, 떨어져. 여기 뒤에 공간이. 예, 그것도 이거 이제는 만져도 안 깨질 것 같아. 어유. 그게 너무 와서 까매졌어. 야, 그 도자, 우리 공부하는 거니까 그러게 말이야. 에? 이게 뜨거워요. 오 마이 갓. 좀 있으면 만지지 못해. 이게 맞나 보다.